వచ్చినా కానీ తట్టుకునేటువంటి శక్తి జిహెచ్ఎంసీకి ఉంది, సంబంధిత డిపార్ట్మెంట్స్ ఉన్నాయి. మరి అదేవిధంగా ఇరిగేషన్ వాళ్ళు వాళ్ళ పని వాళ్ళు చేసుకుంటూ వెళ్తుంటారు. పోలీస్ యంత్రాంగం కూడా టోటల్గా హైదరాబాద్ పోలీస్ యంత్రాంగం కూడా రౌండ్ ద క్లాక్ వాళ్ళు కూడా పనిచేస్తున్నారు. కంట్రోల్ రూమ్ ఏర్పాటు చేసారు, వాళ్ళ పని వాళ్ళు చేసుకుంటారు. సేమ్ టైం మీ మీడియా కూడా ఎప్పటికప్పుడు అలర్ట్గా ఉన్నారు. అంటే వర్షాలలో లేనిపోని సంఘటనలు జరుగుతాయి, మీరు కూడా ఎడ్యుకేట్ చేయడం, అవేర్ చేయడం ఇటువంటి కార్యక్రమాలు కూడా జరుగుతున్నాయి. కాబట్టి హుస్సేన్ సాగర్ ఒకసారి చూద్దాం అనేటువంటి ఉద్దేశంతోనే మేమందరం ఇక్కడికి రావడం జరిగింది. ఎటువంటి ప్రమాదం లేకుండా అన్ని జాగ్రత్తలు. మరి ఇక్కడ కేటీఆర్ గారు కానివ్వండి, ముఖ్యమంత్రి గారు కూడా ఎప్పటికప్పుడు మానిటరింగ్ చేస్తున్నారు. అధికార యంత్రాంగం అన్ని టీమ్స్ కూడా రౌండ్ ద క్లాక్ పనిచేస్తున్నారు. వాళ్ళకి హాలిడేస్ లేదు, రాత్రి సాయంత్రం లేదు, రాత్రి లేదు, వాళ్ళు వీళ్ళనే ఉండవలసినటువంటి పరిస్థితులు ఉన్నాయి. కాబట్టి వాళ్ళందరూ వీళ్ళనే ఉన్నారు. మళ్ళీ ఇంకో 2-3 రోజులు వర్షాలు వస్తాయి అంటున్నారు, మళ్ళీ 25th తర్వాత కూడా వర్షాలు వస్తాయి అంటున్నారు. బట్ ఏది వచ్చినా కానీ ఎవరికి హైదరాబాద్ ప్రజలకు ఎటువంటి ఆటంకాలు ఇబ్బందులు లేకుండా అన్ని జాగ్రత్తలు ప్రభుత్వం తీసుకుంది. పెరిగిందమ్మా, మనకు ఒరిజినల్గా ఏంటంటే 513.41 ఉన్నది, కొంత పెరిగింది. మీకు 513.48 ఉన్నది. సాయంత్రం వరకు మధ్యాహ్నం వరకు క్లియర్ అయిపోతుంది. మీరు చూస్తున్నారు ఫ్లో కూడా, ఇన్ఫ్లో ఎట్లుంది, అవుట్ ఫ్లో ఎట్లుంది కూడా మీరు చూస్తుంటారు. కాబట్టి పెద్ద ప్రమాదం అనుకునేటువంటి పరిస్థితులు అయితే ఉండవు. డెఫినెట్గా ఎప్పటికప్పుడు మానిటరింగ్ చేస్తున్నాం. ఇటు ఒక టీం అయితే స్పెషల్గా దీనికోసం పనిచేస్తుంటారు. ఎందుకంటే వాళ్ళకి ఏంటంటే రెగ్యులర్గా మానిటరింగ్ చేయాలి. మరి ఆ ఫ్లోని కిందికి ఎట్లా వదలాలి, కిందికి వదిలినప్పుడు ఎట్ టైం వదలకుండా కూడా జాగ్రత్తలు తీసుకోవాలి. ఒకటేసారి ఆ ఫ్లో వదిలినాం అనుకో కింద ప్రాబ్లం అవుతుంది. కాబట్టి ఏ సమస్య లేకుండా జాగ్రత్తలు. ఈ ఫ్లో వల్ల మరి లోయర్ ట్యాంక్ బండ్ ప్రాంతం కానీ, అదేవిధంగా అంబరిపేట ప్రాంతంలో కానీ, హిమాయత్ నగర్లో అక్కడక్కడ చిన్న చిన్న ఇబ్బందులు ఉంటే కూడా అక్కడ కూడా మా టీమ్స్ అన్ని పనిచేస్తున్నాయి. జిహెచ్ఎంసీ టీమ్స్ ఎప్పటికప్పుడు మరి అలర్ట్గా ఉన్నాయి. వారికి ప్రత్యేకంగా నేను మనస్ఫూర్తిగా అభినందనలు కూడా తెలియజేస్తున్నా హైదరాబాద్ ప్రజల పక్షాన. కాబట్టి నేను మీడియా మిత్రులకు కూడా రిక్వెస్ట్ చేస్తున్నా, మీ నోటీసులో కూడా ఏదన్నా ఉంటే మీరు కూడా కంట్రోల్ రూమ్కు మీరు కాంటాక్ట్ చేయవలసినటువంటి అవసరం ఉంది. ఎప్పటికప్పుడు కమ్యూనికేషన్ ఉంటేనే మరి అన్ని విధాలుగా మంచిగా ఉంటుంది అనేటువంటి భావనతో మేమైతే ప్రభుత్వం పూర్తి స్థాయిలో జిహెచ్ఎంసీ అలర్ట్గా ఉన్నది. ఎటువంటి ఆటంకాలు ఇబ్బందులు లేకుండా ఎన్నో సిటీలో ఎన్నో ఫేస్ చేసినటువంటి బట్ స్ట్రాటజిక్ నాలా డెవలప్మెంట్ అనే కార్యక్రమాన్ని ఏదైతే తీసుకున్నారో దాని ద్వారా ప్రజలకు పెద్ద ఎత్తున మేలు జరిగింది. లేకపోతే రసూల్పుర, మినిస్టర్ రోడ్, నల్లగుట్ట ప్రాంతం కూడా భయానకమైన ప్రాంతం పరిస్థితి ఉంటుంది. మీరు బ్రాహ్మణవాడి చూసింది, ఈ బేగంపేట బ్రాహ్మణవాడిలో ప్రతిసారి వర్షం వచ్చినప్పుడల్లా మనం అక్కడ ఉరికేటువంటి పరిస్థితి. ఇప్పుడు ఆ సమస్యలు లేవు. దీనివల్ల ఏంటంటే ఇంకా చేయవలసింది. అదేవిధంగా ఏదైతే గడ్డెన్నరం, ఏదైతే ముసరాబాగ్ నాలా ఉన్నదో అది కూడా శాంక్షన్ చేసినాం. అది కూడా వీలైనంత తొందరలో ఒక బ్రిడ్జ్ కడుతున్నాం. అక్కడి ప్రజలకు, ఇక్కడ హిమాయత్ నగర్ కానీ అక్కడ ఎల్బీ నగర్, మలక్పేట ప్రాంత ప్రజలకు కూడా ఎటువంటి ఆటంకాలు లేకుండా ఈ వర్షాలు అయిన తర్వాత దాన్ని కూడా మనం కార్యక్రమాన్ని స్టార్ట్ చేయబోతున్నాం. డెఫినెట్గా ఈ రోజు హైదరాబాద్ ప్రజలకు, గ్రేటర్ హైదరాబాద్ ప్రజలకు ఇబ్బందులు లేకుండా అన్ని జాగ్రత్తలు తీసుకుంటాం. కొంత అవుటర్లో కొన్ని ప్రాంతాలలో కొంత ఇబ్బంది ఉంది. బట్ అది కూడా ఏంటంటే ఈ వర్షాలు తగ్గిన తర్వాత ఒక మీటింగ్ ఏర్పాటు చేసుకొని అవసరం అనుకుంటే ఇల్లీగల్ ఉన్నాయి నిర్దాక్షిణ్యంగా చేసేటటువంటి పరిస్థితులు ఉంటాయి. ఎందుకంటే వాళ్ళు అడ్డుకు ఇష్టం ఉన్నట్టు అడ్డంగా కట్టడం మూలాన జరుగుతున్నటువంటి పరిణామాలను మనం చూస్తూ ఉన్నాం. ఏది ఏమైనప్పటికీ ప్రభుత్వం పూర్తిగా అలర్ట్ ఉంది.